บัดนี้หลานชาย พาหลานชายมาถ้ำพระถ้ำธิเด้ มื้อนี้เพิ่นสิมานั่งสมาธิในถ้ำพระถ้ำธิแล้วมื้อนี้นี่ ลุงก็เลยเอาภาพหลานชายนั่งสมาธิเด้ อยู่ในหน้าถ้ำพระถ้ำธิ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ นี่ มื้อนี้พาหลานชายมาเบิ่งถ้ำเบิ่งเหวพี่น้องมื้อนี้ แต่ว่าเพิ่นหั่นอยากนั่งสมาธิในถ้ำถ้ำธิลองเบิ่ง เพิ่นว่านี่ ผู้ข้าก็เลยเอา นั่งเสียซะดอก ลุงก็สินั่งเฝ้าหลาน นั่งเข้า นั่งกันสมาธินี่ในถ้ำนี่แหละนี่ นี่คือเป็น ว่าไงเปรียบเทียบคือเป็นประตูเมืองบดเมืองลับแลนี่แหละ อันนี้ที่ถ้ำธิ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ ในประวัติในตำนานในเพิ่นเข้าไปเอาถ้ำ เอาพระในถ้ำนี่แหละ นี่ ในประวัติในลอดเข้าไปแล้วก็ตอนเข้า เข้ายากได้ เข้าไปในแล้วสิย่างได้สบาย เป็นเขาวงกต แล้วก็สิมีควายหินตัวบักใหญ่ทางในพุ้นเด้ อันเมียถ้ำธิเว้าให้ฟังในตอนประวัติ เมียเรายังเป็น มีชีวิตอยู่ ว่าง่ายนี่ นี่แหละคือเป็นทางเข้าถ้ำแหละนี่ ลมแต่กระโตคน ว่าง่ายเข้าไปแล้วสิจะลุบแล้วก็ย่างไปเลยทางในนี่ ที่คนล่ำลือได้พระถ้ำธิกะนี่ละ ในถ้ำนี่ละพี่น้องนี่ ถ้ำนี่ละ พระถ้ำธินะ ผู้ข้าก็มีได้พระถ้ำธินี่ นี่แหละคือพระถ้ำธิแหละนี่ ผู้ข้า ปาครับได้พระถ้ำธิก็นี่เลยนี่ ยังอยู่ได้นี่ ผู้ข้ามีศักดิ์เป็นน้องชายถ้ำ พระถ้ำธินั่นแหละนี่ ประวัติก็ถือพระลามาอยู่ได้นี่ นี่คือพระถ้ำธิบ้านอ่างนะนี่ ผู้ข้ายังมีอยู่ได้นี่ ไปใส่ก็บ่ได้ปะ ว่าง่ายพระถ้ำธินี่ ในตำนาน ในตำนานได้ ผู้ข้าปาทองคำผสมเอาเรื่องจริงผ่านจอมาให้เบิ่งประวัติ ถ้ำธิเพิ่นตุ้ยตั้งนานได้ เหลือแต่ตำนานพระถ้ำธิ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ มื้อนี้มาเว้าเรื่องมาจาเรื่องประวัติพระถ้ำธิ ผู้ข้าเคยประสบอุบัติเหตุได้ รถชนกันอยู่สี่แยก ผู้ข้าบ่เป็นหยังได้ นี่ แต่ว่าแขวนพระถ้ำธิในโต ว่าง่ายก็บ่แม่นว่าอยากเป็นไวรัลให้ว่าพระลาวดีลาวเด่นดอก แต่ว่าเคยเจออุบัติเหตุแล้วก็คือได้แขวนพระถ้ำธิอันนี้ แล้วก็ผู้ข้าเนี่ยตอนชนกันกับมอเตอร์ไซค์เด้ มอเตอร์ไซค์ชนกันแล้วก็ผู้ข้าลอยขึ้นไปกลางอากาศแล้วก็ตกมายืนจึกคือเก่าแล้วบ่เป็นหยังเด้ แต่คู่ชนเพิ่นเจ็บ เพิ่นน่ะเพิ่นเจ็บได้ นายหมูน บ้านม่วงคำ ตำบลนาตาล นายหมูนเด้ เฮือนทางเข้าบ้านม่วงนั่นละ นายหมูนชื่อเพิ่นน่ะ อยากถามเรื่องประวัติรถชนกันกับนายหมูนกับผู้ข้าละ ชนกันกับนายหมูน บ้านม่วงคำ ตำบลนาตาลเลย เฮือนขวามือเฮือนนายหมูนนี่ก็เพิ่นยังมีอายุอยู่ได้ เพิ่นมีศักดิ์เป็นลุงผู้ข้าแหละ นายหมูน อยู่บ้านม่วงคำ ตำบลนาตาลได้ ที่ชนมอเตอร์ไซค์ชนกันในสี่แยก บ้านโคกสะอาดได้ ประวัติ ผู้ข้ายังเลื่อมใสว่าพระถ้ำธินี้บ่แม่นธรรมดาได้ ผู้ข้าเคยประสบอุบัติเหตุแต่ว่าบ่เป็นหยัง แขวนพระลาวนี่ล่ะ ไผสิเชื่อบ่เชื่อก็แล้วแต่สิคิด ว่าง่าย บ่ได้เว้าการันตีล้านเปอร์เซ็นต์ แต่ว่าเคยถืกกับพระเจ้าเลยมาเว้ามาจาเรื่องถ้ำพระถ้ำธิในตำนาน ว่าง่าย มื้อนี้หลานชายมานั่งสมาธิอยู่ถ้ำพระถ้ำธิ บ้านอ่าง ตำบลนาตาลแหละนี่